অউ দেখো মোল্লার তামাটা, বটু মোল্লা তার নাম, তার বাড়ি অইলো কাটিগড়া তারিনপুর। আসসালামু আলাইকুম, নমস্কার এবং সত শ্রী আকাল আমার আদরের ভাই বন্ধু আর সোনার বুইনাইন অকল। ভিডিও শুরু করবার আগেও আমি সবর কাছে হাত জুড়িলিয়ার, আজকে যে ভিডিও দেখবো তোরা হেডফোন লাগাই দেখিও, আর বাচ্চাইন নেনাইন তোরা আমার ভিডিও থাকি দূরই থাকিও আজকে। আর বিশেষ করি আজকে মা বইনরা এই ভিডিওটা বেশ করি দেখিও, আর বারুয়া বেটাইন তোমরাও এই ভিডিওটা বেশ করি দেখিও। তো বন্ধুরা, এই যে এক ঝলক আপনারা দেখতে পারছো, সর্বপ্রথমে আপনারা এই ভিডিওটা আগে দেখিলউক্কা, বাদে আমি কিছু কথা কইমু। যেন এই যেন রং নম্বর বাবা, এই যেন কুলাঙ্গা, লুচ্চা, লাফাঙ্গা, বেটিবাজ, আর কিতা কইতাম, লঙ্গর লাগানি তার ফুটকি বায় আজ বরমু। আগে সর্বপ্রথম আপনারা ভিডিওগু দেখউক্কা। অউ দেখো মোল্লার তামাটা, বটু মোল্লা তার নাম, তার বাড়ি অইলো কাটিগড়া তারিনপুর। বুঝছো নি, মালিক দেখো কিতা করের। দেখো, আমার একটা রিকোয়েস্ট, আপনারা যে কোনো আইনর মানষে অউ ভিডিওটা দেখলে অগুরে থানাত আরাইন ইমিডিয়েটলি। অউ দেখো কামটা করের কিতা, অউ দেখো মহিলা এনর কাপড় উদলা করি দেখো কিতা করের হে। আপনারা সবে মোল্লাইন্তর গেছ তনে দূর রইবা, ইতা বউটা মোল্লাইন্তর গেছ তনে। আর অগুরে ধরিয়া কাটিগড়া থানাত নিয়া দেইন ইমিডিয়েটলি, বুঝছো নি আপনারা? সবর কাছে রিকোয়েস্ট, ভিডিওটা অউ লাইকর বাটন যেগু দাবাইয়া মারো, শেয়ারর বাটন অগু উড়াইয়া মারো, অগু শেয়ার করো, বুঝছো নি? অউ দেখো, ইতা করের কিতা হে, বউটা মোল্লা হে। ছি, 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 ছি। আদরের ভাই বন্ধু আর সোনার বুইনাইন অকল, আপনারা দেখতে পারছো যেন এই যেন বটু বাবা, বটু বাবা কিন্তু অউ বেটায় তো মোল্লা কর, মোল্লা, বটু মোল্লা, বটু মোল্লা বিলে এই বাজুত বিলে পরিচিত, তার বাসা বেশি দূরই না, আমরার কাছাড় ডিস্ট্রিক্টরই কাটিগড়ার তারিণীপুরত বিলে থাকে হে। তার ফটোটা দেখো আপনারা পইলা, লঙ্গর লাগাইয়া, তালা লাগাইয়া, ওই তোরে কিগে কইয়া দিছে রে লঙ্গর আর তালা লাগাইতে? শালা, শালা ভন্ড, দেখতে তো তোরে বেটা লাগের বেটা একটা কিতা যেন তোরে কইতাম। আর তুই বটু বাবা কুন থাকি অইলি রে? তুই বটু বাবা অইয়া তুই বেটিন্তর যেন মনো আত দিতে রে। অতা নি রে তোর বাবাগিরি রে? বটু বাবা নি তুই, বটু মোল্লা নি তুই? বটু, বটু কিতা রে? বটু কিতা? What is the meaning of বটু? তুই বটু অইয়া বেটা বেটিন্তর যেটা প্রাইভেট পার্টো আত দিলে যে মানে তোর অলা সাহস তোরে কিগে দিছে? তে বন্ধুরা, এই সাহসটা তারে কেউ দিছইন না। এই সাহসটা হে পাইছে কান থাকি জানো নি? আমরার কাছ থাকি পাইছে, আমরার কাছ থাকি। আমরার মতন যেন যেতায় যেন আমরা অন্ধবিশ্বাস বিশ্বাস করি, আমরার মতন যেন বেটাইন যেতা বারুয়া, আপনারা ভিডিওটা দেখউক্কা, আমি ফটো একটা দিয়ার আপনারা সাইডে দি, এই যেন বেটাটা, এই বেটাটার লগে যেন ছোট ছোট দুইটা শিশু নেনা লইয়া গেছে, আমি ব্লার করি দেখাইয়ার ভিডিওটা, অনেক চ্যানেলে তো ওপেন দেখাইছইন, কিন্তু এই বেটাটা কি জাত বেটা হে? তার সামনে একটা বটু বাবায়, একটা হটু বাবায় তার বেটির প্রাইভেট পার্টো গিয়া হাত দিলার, মানে আর হেউ ভাইয়া অলা চার, যেমন কি অলা আরাম পার হে, কিন্তু যেগে আত দের অগে আরাম পার নি না, বেটি আরাম পার নি না, এই বারুয়ায় আরাম পার। তে ভাই অকল, এইসব মানে বটু মোল্লা আর তবিব বাবা আর অতা বাবা আর হতা বাবারে ইলা মানে সাহস দেনেওয়ালা অইলাম আমরা পাবলিক অকলেও। আজকালকুর জমানার মধ্যেও মানে ইলা একো একো বেটিন আছইন, বুঝছো নি? তারার কুন্তা দি শরীলো বিষ করবার আগে তারার যেগুরে মরিদ মানইন, তারার হাই মানইন যেগুরে, অগুরে ফোন করিয়া কইবা, "এরে, আমার শরীলো বুঝছো নি, আমার কোমরো কাইল রাইত থাকি বেদনা করের। ও বাড়ির অগে মরর লগে আমার দরবার আছলো, অগুর লগে আমার টুটলা টুটলি অইছলো, আর রাইত অইতেউ আমার মানে শরীলো বেদনা শুরু অই গেছে। তা যে জাদুকুর বংশ, আপনে থুড়া কিচ্ছু করিয়া দিতা পারবা নি?" অত পাইলো বটু মোল্লার লাখান চান্স। অত পাইলো বটু মোল্লার লাখান চান্স। বটু মোল্লায় কিতা করলো? তো কইলো, "হ্যাঁ, আমি আরজি লইছি, আর তোমার তো বাবাই মানে বেতালা অসুবিধা আছে, তুমি তাড়াতাড়ি আও।" অউ তাই গিয়া কিতা কইলো তে জামাইরে, "দেখছো নি, দেখছো নি, আমি তুমরারে কইলাম নি, হবারির যেন অগুলা তো জাদু করনি, তাই আমারে জাদু করি লইছইন, আমার শরীলো রাত্রে আমি ঘুমাইতে পারছি না, এক জোড়া অইলে নয় জোড়া করে।" তাই জামাইয়ে কইলো, "ও সোনা, তে চলো আমরা যাইগি।" গিয়া বটু মোল্লায় গিয়া যেন বেদনা ঠিক করের নি না আতর তার জমিটার ইখান তো আর বেটিয়ে বুঝের না। বটু মোল্লায় যদি আতও দিলায়, তে ইখান কুনু প্রবলেম নাই, কিন্তু অন্য কুনু বেটায় গিয়া যদি বা ছোকরায় গিয়া যদি অলা চাইও লায়, তে ইগে রেপ করিলার, আর বটু মোল্লায় ছইলিলে কিচ্ছু অয় না। তে এইরকম বটু মোল্লা, এইরকম বটু বাবা অকলরে আমরা তুকাইয়া চিন্তিত করিয়া ইতার তো আগা আগু চেঁচার কাম পয়লা নম্বর। পয়লা নম্বর আগা চেঁচার কাম, পেট, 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 ফাটার হিল থইয়া চেঁচার কাম। আমি পয়লা কইছি ভিডিওর মাধ্যমে, কিন্তু আজকের ভিডিও থুড়া অশ্লীল অইবো, গুছা উঠিছে মাতি, আর ইতার কারণে তো কে ধ্বংস অর কওছাইন। এইসব বাবা অকলর কারণে, এই যে রং নম্বর বাবা অকল যেন আছইন, যেন অনেক বাবা অকল আছইন রং নম্বর ইলা, একজন একজন করি এক্সপোজ করমু আমি। এই যেন হে যেন তার নিজরে বটু বাবা কয়, বটু মোল্লা না কিতা নামে বোধ পরিচিত, হে তার গেছে ইলিম কিতা? কুন দিনকুর বাবা হে? কুন দিনকুর কিতা পাইছে? অতত বান্ডা মান্ডা তালা আর চাবি আর লঙ্গর লাগাইবার কথা তারে কিতা সর্বশক্তিমান আল্লাহ রব্বুল আলামিনে কইয়া দিছইন না কিতা? হ্যাঁ? আর অউলা যেন পরর স্ত্রীরে যেন মনো আত হারাই দিতে বেটা, যেন মনো তোর আত ইখান ফলাম মানে এক সেদে আত কাটিলিতো আছলো, যেগে ভিডিও করের অগে। ভিডিও করি দেখাইবার সত্যি গিয়া অগুরে পইলা এক সেদ মারি অগুর আত কাটি ফালাই দিতে আছলো। মা বোন সবর ঘরো আছে। আর ইতা মানে অউ যেন কিতা কইতাম, বটু মোল্লারে দোষ দিয়াও কিতা করতাম? আমরা ঠিক না, আমরা। বেটি বারুয়া বেটাইন যতুক আছইন, ইটাও ঠিক না। আর যেগুইন্তে যেন জাদুবিদ্যার যেন একিন রাখইন, ইটাও ঠিক না। হ্যাঁ, তবিব বটি তাবিজর দম আছে এখনো, আল্লাহর ইলিমো দম এখনো আছে। কুনু বেমার আজার অইলে এখনো হক্কানি আলিমরা যারা আছইন, তারা পড়িয়া, পানি পড়িয়া দেইন, তারা তাবিজ লেখিয়া দেইন। কিতার লাগি দেইন? নিস্তার পাইতো করি, শিফা পাইতো করিয়া। কিন্তু ইলা বটু মোল্লা অকলে বেটিন্তরে হিপনোটাইজ করিয়া কিতা মিটাইন? তারার বটুর মিটাস মিটাইন। যেলা নাম রাখছে যেন তার বটু মোল্লা, অউলা কামত তো তার বটুর লাখান। বটু তো আপনারা বুঝতে পাররা, বাঙ্গাইয়া কইতাম পারিয়ার না, হে যেন তার নাম যেন প্রকাশিত করছে, বটু মোল্লা, বটু মোল্লা, বটু মোল্লা। হে তো জানি শুনিও তার নাম রাখছে, জানি শুনিও তার নাম রাখছে বটু মোল্লা। যেন এই বটু মোল্লার ঘরো দারো কত যাইবার, হে যেন তার বটুর নাম দিয়া যেন কাম করবো, ইখান তো আর ফুয়ার বুয়া চুন তামাকু খালিওয়া। কিন্তু ইলা যেন বেটিন যেলা আছইন যেন সমাজর মধ্যে, যারা যেন শরীলো বেদনা অইবার আগে মোল্লা বাড়ি, যারা যেন কিগুর লগে মাতার লগে মোল্লা বাড়ি, মাতর লগে মোল্লা বাড়ি, ভাত খাইতে মোল্লা বাড়ি, হুতিতে মোল্লা বাড়ি, জামাইর লগে ঘুমাইতেও মোল্লা বাড়ি, নেনা অইলে না মোল্লা বাড়ি, নেনা অইলেও মোল্লা বাড়ি, বেশ নেনা অইগেলেও মোল্লা বাড়ি, কম নেনা অইলেও মোল্লা বাড়ি, ফুয়া অইলেও মোল্লা বাড়ি, ফুরিন অইলেও মোল্লা বাড়ি, ফুয়াইন পাইতা করিও মোল্লা বাড়ি, আর আরেকগুর অনিষ্ট কর্তা করিও ইলা বটু মোল্লার বাড়িত। আপনারা মোল্লা মোল্লা আমি কুন কারণে কইয়ার, আমি সিলেটি দিয়া একদিন বাঙ্গাইয়া কইছি যেন দেখতে পারছইন তো আপনারা, পয়লা কিন্তু মোল্লা শব্দটা আমি কইছি না, এই যেন বটু মোল্লা নামে তা হে পরিচিত, কিন্তু কাটিগড়া তারিণীপুর আমি না। এর লাগিও আমি কইয়ার মানুষে বুঝতা করে, তে ইটা নিয়া আবার কেউ জ্ঞান পেলাত আইবা না। আজকে যদি এই যে মহিলা, এই মহিলার হাতো আমি দেখতাম পারিয়ার শাখা আছে, that means এই মহিলা মুসলিম ধর্মের অইতো না। আজকে এই বটু মোল্লার কারণে যদি কুনু একটা দুর্ঘটনা ঘটি যিত, তে কত বড় হাঙ্গামা লাগলো নে আপনারা বুঝইন চাইন। কিন্তু মানুষে তো মরা যাইতো না, ইখানো তো বেটিও গিয়া যেন অলা যে মোল্লায় কইছে আর বেটিটা যেন গেল গিয়া, এই বেটিটার মানে আমি কিতা আমি বুঝতাম পারলাম না। আর অউ যেন পিছে যেন হে যেন বারুয়া বই রইছে যেন, আর বইয়া দেখের তার বউরে বটু মোল্লায় মুখেদি আইসলো একটা বটু মোল্লায় কিতা করের ইখান হে দেখার বাদেও মানে তার কুনু রিয়াকশন নাই। আমি শুনতাম পারছি এই বটু মোল্লারে বিলে থানাত ধরা অইছে। আমি কানুন প্রশাসনর কাছে অনুরোধ জানাইয়ার এই মোল্লারে আর্থিং চেক করবা আগে, দুইটা তার জোড়া করিয়া এই মোল্লার কলারে বার করিয়া ইগুর মাঝে তার আর্থিং লাগাইয়া অলা চেক করবা যেন কতখান পাওয়ারফুল, যেলা তার নাম রাখছে বটু, অউ তার কারেন্ট ওগু চেক করিয়া থুড়া লামাইবার চেষ্টা করবা কানুন প্রশাসন। তুমাতান কাছে আমার বিনম্র অনুরোধ, এই সব রং নম্বরি বাবা অকলর কারণে, এই সব রং নম্বরি মানে কুলাঙ্গার টাইপ কিছুর কারণে মানে পুরা সমাজটা ধ্বংস, শেষর দিকে। আর আমরার জনসাধারণ, আমরার পাবলিক অইলা আছইন যারা মানে এই বটু মোল্লা, জটু মোল্লা, কিতা মোল্লা আর অমুক বাড়ি আর হমুক বাড়ি, ইতা ছাড়া আমরার উপায় নাই। বিজ্ঞানে মেডিকেল বার করছে, বিজ্ঞানে ঔষধ বার করছে, কিন্তু আমরা বটু মোল্লার দ্বারা যাইতাম, আমরা আরেকগু রং নম্বরি বাবার দ্বারা যাইতাম। হুঁশিয়ার অই যাও, সাবধান অই যাও, হুঁশিয়ার অই যাও, সাবধান অই যাও। ডিজিটাল জমানা, আগে যেতা করছো করিলিছো, মোবাইলে মানুষে রেকর্ডিং করতা পারতা না। এলকু বউত হিসাবে তুমরার ইতা মানে দুয়াই বেচিও। আর নাইলে ইলা কুনু জাগাত করবায়, অউলা দুগু দার দার বাঁশ আনিয়া আর অত বড় এগু খানা মারিয়া আর অউ যেন হারাইবা যেন, আর ইসলামর যেন কয় খানা মারো, একবারে খানা মারি দিয়া দিলাইবা। ইউজ করিলিও রং নম্বরি অকল, আমার গেছে লিস্ট আইছে একজন একজন করিয়া। নেক্সট কার পালা অইবো এখন তো বুঝিলিও তুমরা। এর আগে তুমরারে মৌকা দিয়ার, হুশ করিয়া আবো বালা কাম কর্ম করিয়া খাওয়াত আই যাও। ইলা মা বনির অপমান করিও না, দুই নম্বরি ব্যবসা চালাইও না। আর যেন ধর্মর নামে আর তাবিজ বটির নামে মানুষরে অন্ধ করিয়া নিজর খাউজার ফায়দা মিটাইও না। তো ভাই অকল, এইরকম মানুষরে চিনিয়া রাখবা, এইরকম মানুষ থাকি সাবধান। বিশেষ করি আমার মা বইনর কাছে আমি পাও আতো জুড়িয়া আমি অনুরোধ জানাইয়ার, মা বইন অকল, ইলা কেউরে বিশ্বাস করার আগে ওগুর ব্যাকগ্রাউন্ড চেক করবা, হক্কানি আলিম বাবা অকলর কাছে যাইবা, যাহাতে তুমরার উপকার অয়। আর ইলা গিয়া তারার বাসনা মিটাইবা না, তুমাতানরে হিপনোটাইজ করিয়া তারার বাসনা মিটাইবা। তোরা সতর্ক অইবা। আর বেটি বারুয়া বেটাইনও যেতা আছইন, তুমাতানরে কইয়ার বউয়াইন্তরে ইলা সামনে নিয়া দিয়া আরেকগুরে দিয়া আত লাগানি করাইও না, দয়া করিয়া সাবধান অই যাউক্কা। আর বটু মোল্লার কিতা অইতো কমেন্টো তুমিতাইন জানাইবা। আজকে কিছু অশ্লীল মাতিছি, তাই ভিডিওর সর্ব আগেও কইছি যেন আপনারা হেডফোন লাগাইয়া শুনবা, বাচ্চারা দূরে থাকবা। তো দয়া করিয়া ইলা যদি মাত মাতি না তে ইতা বুঝতা না, কারণ যে যেলা তার লগে অলা জবাব দিতে লাগে। জয় হিন্দ, জয় ভারত, বন্দে মাতরম, ভারত মাতা কি জয়, ইনকিলাব জিন্দাবাদ, সত্যমেব জয়তে। আসসালামু আলাইকুম, নমস্কার এবং সত শ্রী আকাল। জয় আই অসম, জয় বাঙালি। হে বটু মোল্লা, রাখ, সেকেন্ড পার্ট আইব তোর উপরে।